이게 그냥 선풍기라고요? 귀 옆에 둬도 조용하고 밤새 틀어놔도 아무 소리도 안 납니다. 미로 4세대 BLDC 서큘레이터. 진짜 무소음이에요. 지금 영상에 보이는 건 무선으로 회전과 풍량 조절 가능합니다. 공기 흐름을 방 전체에 고르게 퍼뜨려 줍니다. 진짜로 거실도 시원하고 방 안구석도 시원해요. 아기자는 방 옆에 둬도 깰 일이 없습니다. 디자인요? 어디에 두든 깔끔하게 잘 어울려요. 근데 지금 특가 중이에요. 조용히 품절될지도 모릅니다. 댓글에 링크 걸어뒀어요. 지금 바로 확인해 보세요.